好醒獅經過掛紅之後咧，祝願 Big Boss Generation 萬事如意，天喜地，開店吉祥，安康。好，簡稱叫 BBG。出發富貴，創業評價。有請入面嘅同事咧，可以轉一轉身，面向外邊嘅傳媒朋友啊，同時聯同我哋嘅主禮嘉賓一齊望向外邊傳媒嘅鏡頭，嘅一刻。出嚟影啦，不如。So let's have an ice cream. 我哋掌聲問下佢。Congratulations！ 真係非常之正嘅醒獅啊！keep 住先，俾我哋外邊嘅傳媒朋友影多幾張靚相啊！你再通過一陣先，係影唔到啊，根本影唔到。我哋對住中間嘅攝影鏡頭啊！咁樣咧你嚇，不如我哋有請少少嘅玻璃門前少少嘅位置保護你生，係姓李嘅，係嘛？係個大話事人俾啊！好。有保護你生呢出得嚟㗎，風對文㗎。呢個時候咧，不如我哋有請紅師咧先做一旁嘅稍作休息啦。咁喺呢個時候咧，我哋有請4位嘅貴賓可以準備移步外嚟到門外嘅位置咧，進行剪彩儀式。喺呢個時候咧，我哋有請3位嘅嘉賓，分別係Everly 同埋股東代表朱總以及蒼井空小姐移步嚟到裏邊係進行剪彩儀式。咁接住落嚟咧進行嘅剪彩儀式咧，就象徵住呢3位貴賓共同為 Big Boss Generation 開啟香港娛樂產業新時代揭開序幕。好，我哋不如俾啲熱烈啲嘅掌聲俾我哋遠道而嚟嘅嘉賓蒼井空小姐好嗎？與此同時咧，亦都有請工作人員咧遞上彩帶以及跟手。我移中間咯，你試下前面有冇？可以稍微移過嚟，呢邊多少少，以上呢個。你知腳架可唔可以拍到啲？得 OK。3位一齊望住我哋前方嘅全部朋友嘅鏡頭啊！首先係中間嘅全部朋友。小姐。再到左邊。你傾未啊？快 please， 3位唔該。嚟到右邊嘅全部朋友，好再翻嚟中間嘅全部朋友啊！我哋再補多幾張靚相添。蒼井空小姐遠道嚟到香港。威晒 please。好，再翻嚟右手邊啊 ，so right inside please。And then back to left hand side。
OK， 再翻嚟中間，so back to center。你再抱多張明信片，希望咁多位傳媒你都可以影翻多啲靚相啦。再嚟到右手邊，係咪？So now we back to the right side again, and we back to center. So thank you so much. So now we count down to 3 and please cut the ribbon. 我哋倒數3聲就一齊去剪開呢個彩帶，寓意咧開啟呢個新嘅序章，好嗎？預備一齊倒數3、2、1，祝賀 Big Boss Generation 職業運開大展鴻圖。女仔嚟嘅。阿聲你嗰條啊？成體開幕片。接住落嚟，我哋將會進行嘅有請公園第香口谷。咁啊，有請我哋室隊錄低呢個激動人生嘅時刻啊 ！So please raise your glass and take a photo and up the countdown to 3 as here. So let's take some photos together. 我首先望向中間嘅傳媒朋友，好，酒杯可以再低翻少少啦，再望向我哋左邊嘅傳媒朋友，然後嚟到右邊呢邊嘅傳媒朋友。Right side please. Please. 我哋呢邊。This way. Right side. Right hand side. 好，再翻去正中間。So back to middle。我呢時候咧，不如有請咁多位我哋一齊倒數3聲，去為呢一個咧咁珍貴嘅時刻咧慶祝好嗎？預備3、2、1，祝願 Big Boss Generation 全城締造未來，祝賀 Big Boss Generation 繼往開來，生意興隆。Congratulations！ 好，咁接住落嚟咧，我哋將會移步到店外咧，去進行彩青儀式㗎。咁呢時候咧，我哋首先有請2頭紅絲引路，並有請3位嘉賓嘅紅白先細細告盡花月時光。